แต่อาทิตย์นี้ปะตากฝนได้บ่ประตูนี่ ฝนตกบ่ได้เก็บกู้ไว้บ่นี่ ฝนตกแฮงเอาเก็บเข้าไว้ในเด้อ สี่หน่วย โอ้ นี่เด้ มีแต่ต้มกินเด้อน้องเนาะ บ่ได้ทอดบ่ได้หยังบ่ บ่มีน้ำมันเนาะ โดยพี่น้องเนาะ เปิดภาพมามื้อนี้กะยังอยู่เฮือนอยู่ซานของทางน้องสายฝนอยู่พี่น้องเอ้ยเนาะ เอา กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC หมู่เพื่อนเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศพี่น้องเอ้ยเนาะ ยินดีต้อนรับทุกท่านเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ยเนาะ เอา เปิดภาพมามื้อนี้เพิ่นก็ปลูกเรียบร้อยพี่น้องเอ้ยเนาะ ต้นหมากพร้าว หากได้ต้นหนึ่ง ตัวนั้นยังแช่มาน้ำไว้อยู่พี่น้องเอ้ยเนาะ พี่น้องเอ้ยเนาะ ปลูกเรียบร้อยแล้วพี่น้องเอ้ย บรรยากาศก็ โอ้ย ครึ้มฟ้าครึ้มฝนพี่น้องเอ้ยเนาะ จักว่าสิตกห้ำหัวบ่จักนี่ บัดทางสิเมือนี่เนาะ โอ้ น้องๆ สายฝนเพิ่นเฮ็ดหยังปังๆ อยู่นะ ตู้ก็ยังสานติบข้าวติบน้ำอยู่เนาะ สิได้ยัดไว้ๆ อยู่บ่นี่ สบายดีเด้อประตูเด้อ อ๋อ เฮ็ดยาวขึ้นกว่าเก่าแท้บาดนี่ ยาวแล้วผับ หน่วยที่หนึ่งแล้วหน่วยที่สองนี่ พามัน พามันบ่นี่ พาติบข้าวแล้ววะ ตัวนั้นมันค่อยเข้า พามัน พาติบข้าวเนาะ ทางน้องสายฝนเพิ่นเฮ็ดกินหยังเด้นี่เนาะ เบิ่งก่อน จุพื้นจุไผ กินข้าวเลยพี่น้องเอ้ยเนาะ สิดังไฟ เอา สบายดีทั้งน้องสายฝน โดย โดย สบายดีเด้อเนาะ คือไผกินหยังก็ ต้มไข่ไก่ ต้มไข่ไก่ โดย โอ้ ต้มไข่ไก่พี่น้องเนาะ อ้าว พี่น้องเอ้ย ยังอยู่เฮือนของน้องสายฝนเพิ่นอยู่เนาะ ยังบ่ได้ไปทางใดมื้อนี้ โดย เพราะว่ามื้อนี้น่ะ สิบ่ได้ไปหาทางน้องเพิ่นเนาะ น้องสายฝนเนาะ โดย เพราะว่าทางบ่าวแซนเพิ่นว่าสิฟ้าวเมือ เตรียมเครื่องเตรียมของพี่น้องเนาะ ซื้อเครื่องของขึ้นเฮือนสาวดำมื้ออื่น ขึ้นมามื้อหน้าพุ้นแหละพี่น้องเนาะ จั่งสิไปหาทางน้องเพิ่นเนาะ โดย ว่าน้องสายฝนเพิ่นก็อยากพาไปอยู่ แต่ว่าเฮาก็มีเวียกทางบ้านแหน่ แล้วก็ทางน้องเพิ่นก็ หรือว่าทางพ่อหล้าเพิ่นว่าเพิ่นมีหม่องอยู่หม่องเซาให้น้องเพิ่นแล้วเนาะ บ่ เจ้าใส่เบิดใหญ่ๆ เด้อบ่หั่นน่ะ เจ้าคือบ่ปาดเอา ใส่ใหญ่เด้อ หั่นหม้อได้เด้อฮะ ไผสิต้มไข่หั่นน่ะเนาะพี่น้องเอ้ย ฝนก็ตกอยู่กี้นี่พี่น้องเอ้ยเนาะ ไปๆ ฟอยไป นี่ ถือว่าบิดมื้อนี้ก็ถือว่าบ่ตกแล้วบาดนี้ ทางบ่าวเผยก็เป็นห่วงนำมันอยู่ทางบ้านแหน่ ตกลงมาโดด พากัน ทางภรรยาก็ออกไปปกแล้วแหละเนาะ โอ้ หากะปั่น หากะตาก ปั่นตากแล้วเน่าเลยเนาะ โดย แม่น ปลูกหากได้ต้นหนึ่งที่น้องบ่ ต้นมะม่วง อันต้นมะพร้าวอะนะ ได้ต้นหนึ่งแล้ว ยังต้นหนึ่งเนาะ โดย กินข้าวกินน้ำก่อนยังไปปลูกต่ออีกเนาะ โดย น้องเพิ่นเฮ็ดอยู่ให้กินก่อน อยากเข้าแล้วได้พี่น้องเอ้ย หลังจากที่ว่าเมือในบัดนี้ก็พู้นแหละพี่น้องเอ้ย ประมาณมื้อหนึ่งสองมื้อเนาะ เคลียร์เวียกทางนั้นก่อน สิขึ้นมาใหม่ ขึ้นมาบัดนี้ก็พู้นแหละพี่น้องเอ้ย มาเบิ่งเรื่องเฮือนเรื่องซานของน้องๆ สายฝนนี่แหละ เพิ่นก็สิได้กะเกียมแล้วบัดนี้เนาะ แต่ว่าช่าง เอาช่างผู้ที่ว่าอยู่เฮ็ดห้องน้ำมาแล้ววะ เปลี่ยนใหม่แล้วบ่ บ่ฮู้ ยังบ่ฮู้บ่ โดย น้องบ่ฮู้ โอ้ ใส่พอแล้วหั่นกะ แต่ว่ามันลุกขึ้นมาน่ะ บ่ เท่าบ่นะ พอแล้วเนาะ ใส่ฟืนหลาย ต้มไข่มื้อนี้ เอา พี่น้องเนาะ กะพู้นแหละ พี่น้องก็ติดตามมื้อต่อมาเนาะ มื้อขึ้นมาก็สิได้ไปหาน้องเพิ่นอยู่เนาะ แต่ว่าเฮา มื้อนี้กะเมือเคลียร์เวียกเคลียร์งานก่อน ทางบ่าวแสนมันซื้อมาให้ใหม่บ่ไข่นะ ซื้อมาตอนนั้น ตอนนั้นบ่ เออ ต้มไข่กินข้าวพุ่นน่ะเนาะ นี่ลุกเด้อเด้ เอา อ๋อ แสงอาทิตย์เพิ่นกะพักผ่อนด้วยบ่เนาะ ตุ๊บ แสงอาทิตย์นี่ปะตากฝนด้วยบ่ประตูนี่ ฝนตกบ่ได้เก็บกู้ไว้บ่นี่ ฝนตกแฮงเอาเก็บเข้าไว้ในเด้อ แผ่นมันนี่ได้อยู่ แผ่นมันนี่ แต่ว่าตัวดอดมันนี่แหละนี่ ย่านมันเสีย เพราะว่าฝนตกย่านมันเสียเนาะ โอ้ แผ่นนั่นก็เพิ่นออกมาตากแดดไว้พี่น้องเนาะ ออกมาตากแดดไว้ เพราะว่ามื้อนี้นะบ่แดดเด้อมื้อนี้เด้อ ฝนสิตกเนาะ เอ้ย เพิ่นออกมาตากแดดไว้ อ๋อ หลังหงหลังหัวเพิ่นก็ยังเหลือได้เนาะ เอาพี่น้องเอ้ย อัปเดตให้พี่ให้น้องได้เบิ่งมื้อนี้ นี่หลังนี่ก็พอเท่า หลายของมีเฮาชื่นชุ่มนี่บ่ ฝนตกเด้ก็ชุ่มเลยเด้เนาะ อันนี้นะ แตกยอดออกเลยพี่น้องเอ้ย ดุหดดุหยังก็ถือว่านั่นแล้ว โอ้ นี่เด้ นี่ก็เป็นหมากเลยเด้นี่ จับเลย ติดแล้ว อ้าว ก็ว่าหลังจากจบคลิปนี้ก็สิได้พากันกลับลงเมือพี่น้องเนาะ ทางบ่าวเผยกับบ่าวแสนก็ได้ เคลียร์เตรียมเครื่องเตรียมของขึ้นเฮือนสาวดำเพิ่นมื้ออื่นเด้อพี่น้องเนาะ จักหน่วยละบาดนี่ สี่หน่วย โอ้ นี่เด้ มีแต่ต้มกินเด้อน้องเนาะ บ่ได้ทอดบ่ได้หยังบ่ บ่มีน้ำมันเนาะ มีน้ำมันทอดเพิ่นว่าเนาะ โอ้ เป่าข้าวบ่นะ โอ้ มันเจาะทางนั้นเลยเนาะ โอ้ น้องสายฝน เหลืออยู่ไก่กินพี่น้องเนาะ เข้าในกระเป๋า โอ้ น้องสายฝนไปเจาะเนาะ แก่ๆๆ นี่ข้าวมันตก มันเกลือไก่ ไก่น้องบ่นี่ บ่แม่นบ่ เออ ที่เจ้าไปเจาะก้นเลยเนาะ ถ้าบ่เจาะนี่ ปานเฮ็ดกระเป๋าพายในเรื่องนี้นี่ เฮ็ดถุงพาย น้ำใส่ในไปเนาะ โอ้โธ่ เสียงเสียแซ่ไว้เนาะ เออ ปลูกแล้วต้นหนึ่ง โอ้ ขุดต่ออยู่ต้นน่ะเนาะ มื้อนี้สิปลูกแต่ต้นหมากพร้าวพี่น้องเนาะ ทางบ่าวแสนบ่ ต้นนี้ก็เดี๋ยวมื้อหน้าก็สิกะเกียมปลูกอยู่ โอ้ มะกรูดเนาะ บ่ติดเนาะ มะกรูดเนาะ โอ้ เป็นอะไรเนาะ ต้นนี้ก็ยังเหลืองเลยนี่ ต้นพร้าวงามแท้พี่น้องเนาะ อยากได้อยู่ ปลูกคักได้นี่ กินหมากกินหยังมัน ของใน เบิ่ง มาแต่ละเทื่อยังบ่ได้เห็นทางใน โอ้ โอเค พี่น้องเนาะ คักแหละ นี่ประตู ตัวเราก็ยังถามติบข้าวติบน้ำอยู่ สองหนุ่มพาเฮ็ดหยังเด้บาด เป็นหยังเนาะ อ๋อ สบายดีพี่น้อง โดย ตั้งอันนี้ให้น้องสายฝนมันก่อน เออ มันเสียหาย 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 น้องฝนเฮ็ดได้ไงให้มันหาย ไปอีกมันบ่ บ่ มันเป็นไง ผิด บีบผิด โอ้ ว่าง่ายๆ ก็แสดงว่ามันเด้งขึ้นมาเนาะ โดย เด้งแล้วเจ้าไปกดบัดนี้ โดย ก็คือนี่แหละว่าคือเมื่อจะเฮ็ดอะไรก็จะเซ่เลย เออ บ่ได้เนี่ยได้ เออ โอเค บัดนี้มาที่โทรศัพท์บัด เอา พยายามให้มันได้เนาะ สวนผักสวนหญ้าน้องเพิ่นเด้ อ๋อ ยังบัดนี่ แหย่ไข่มดแดงไว้ใส่ต้มไข่บ่ ฮะ โอ้ย ผู้ ให้เบิ่งก่อนนะ ฮึบ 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 ว้าย นี่ ฮับเลยบ่ อันนี้วิธีลงคลิปเด้อพี่น้องเนาะ ลงคลิป วิธีลงคลิป ถือว่าลงอยู่ปลายไม้พู้น ยังไคบ่ได้ขึ้นต้นไม้เนาะ โดย มีสัญญาณได้พี่น้องเนาะ ต้องใช้วิธีนี้ นึกว่าแหย่มดแดงใช่หรอ เอาพี่น้องเนาะ ก็ถือว่ามื้อนี้ก็อัปเดตให้พี่ให้น้องได้เบิ่งได้ชมนำกันพี่น้องเอ้ย หลังจากจบคลิปนี้ก็จะได้พากันกลับ กลับก่อนพี่น้องเนาะ เดี๋ยวเวียกเดี๋ยวงานทางนั้นก็สิขึ้นมาอัปเดตให้พี่ให้น้องเบิ่งใหม่เนาะ ยังขุดยังมาไว้อยู่ โอ้ แต่ว่าละหัวเพิ่นนี่มาเสริมใหม่บ่นี่เนาะ ผู้ ว่าเพิ่นสิมาเสริมใส่วงไหน มันห่างมันหยังเนาะ นี่ หม่องนี้ก็สิใส่หลักหนึ่งนี่เนาะ ใส่หลักหนึ่ง หลักหนึ่ง ว่าหั่นเพิ่นก็สิใส่หลักหนึ่ง แต่ละหลักแต่ละหลักเนาะ เนาะ เสริม เพิ่นสิเสริมใส่พี่น้องเนาะ บ่แม่นว่ามันเดือดอก มัน เพิ่นเอามาเสริมใส่อีกเนาะ โต๊ะ จานติบข้าวหั่นบ่ บ่กินข้าวบ่ ยังบ่แล้วอยู่ ยังบ่แล้วอยู่ สาจนแล้วพู้น โอ้ นอนๆ สาติบข้าวอยู่ โอ้ ไฟก็ลุกคักเลยเด้บัดนี้ คนยังเคยจะเบิ่งเบอร์นี่ หึ เห็นเบอร์พอนะ จักได้เนาะ บ่าวสันก็ นี่ แล้วค่อยโทรไปเลยๆ เนี่ย นี่ ต้มไข่ไก่ เก็บกินข้าวแล้ว เห็นบ่ พี่น้องเนาะ เอา ก็ถือว่าสุกเรียบร้อยพี่น้องเนาะ ต้มไข่ ปลาดุกทึดๆ บาดนี้เนาะ นี่แต่บ่มีแนวต้มแนวย่างบาดนี้ เออ ฝนตกนี่ โอ้ย หาก้านกระปอกกระปอมน้องสายฝนเลย มื้อแลง พอหมอกโลดมื้อแลงนี่ เออ นี่เด้ กำลังกินข้าว มากินข้าวนำกัน มา เอา กินๆ เนาะ เอาสายฝนกินข้าวกินน้ำก่อน พี่น้องเอ้ย เอา ถือว่าคลิปนี้ก็ได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเอ้ยเนาะ ก็บ่มีหยังหลาย อัปเดตให้พี่ให้น้องได้เบิ่งได้ชมนำกันเนาะพี่น้องเนาะ ก็ถือว่ามื้อนี้ก็บ่ได้ไปหาน้องเพิ่นเด้อพี่น้องเด้อเนาะ ขอโทษขออภัย พู้นแหละ ขึ้นมามื้อใหม่ก่อนพี่น้องเอ้ยเนาะ เพราะว่าเฮาพาเมือทางบ้านแหน่เนาะ ย่านกะเกียมเครื่องบ่ทัน ปล่อยฝนฟ้าบ่ลงก็อีกยากเลยพี่น้องเอ้ยเนาะ เดี๋ยวมื้อต่อมาพี่น้องเนาะ มื้อขึ้นมาก็สิพาพี่น้องไปติดตามเบิ่งว่าน้องอาเวยที่ว่าอยู่ในป่าน่ะ เป็นจั่งใดก็ไปฮู้นำกันเด้อพี่น้องเอ้ยเนาะ เอา ถ้าว่าผิดพลาดประการใดกราบขอโทษขออภัยเด้อเนาะ ก่อนอื่นก็ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ทางบ่าวเผยเนาะ เฮ็ดคลิปดีๆ คลิปต่อไปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อพี่น้องเอ้ยเนาะ โดย เอา ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องเนาะ ที่ว่าบ่กดข้ามโฆษณาบ่าวเผยไป ขอขอบบุญขอบคุณ FC พี่น้องที่ติดตามเข้ามา ให้กำลังใจแต่ต้นจนจบเนาะพี่น้องเนาะ แล้วก็บ่กดข้ามโฆษณาบ่อนเผยไปเนาะ เอา สำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง บ๊ายบาย